하지만 갈라쇼가 끝난 이후에 12명의 무용수가 함께하는 STF 무용단의 본격적인 활동과 그리고 무대가 시작되니까 앞으로도 많은 관심 부탁드리고요. 더 많이 준비하고 더 많이 노력해서 여러분들 앞에 계속해서 설 수 있는 STF 무용단 수성무용수 최호종 그리고 무용수들 되겠습니다. 그리고 아직 저희 무대가 끝나지 않았습니다. 관객분들을 위해 준비한 특별한 무대가 남아있으니 아직 집에 가지 마시고 잠시만 기다려주세요. 오랜 시간 함께 해주셔서 감사합니다. 여러분들도 모두 새해 복 많이 받으세요. 감사합니다.